लेकिन करो भरोसा कई बारी। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. లిరికల్ వీడియో సూపర్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో వీడియో నచ్చితే లైక్ చేయండి అండ్ వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ముందుగా ఏం చేద్దామంటే ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా. సో ఫోటో మీకు నచ్చిన ఫోటో ఏదైనా ఫోటో కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫోటోని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫుల్ కంపోజిషన్ ఏరియా. దీన్ని లాస్ట్ వరకు ముందుకు డ్రాగ్ చేసుకోండి, 30 సెకండ్ వరకు డ్రాగ్ చేసి. సో కరెక్ట్గా మీకు ఎంత సైజు కావాలో అంత పెట్టేసుకొని. సో ఇప్పుడు దీనికి మళ్ళీ లిరికల్ యాడ్ చేసుకోవాలి. సో లిరికల్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రిసెట్ ఉంటుంది, ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కింద ఫోటో అండ్ సాంగ్ ఉంటుంది, రెండింటిని తీసేయండి. తీసేసి కాపీ 30 లేయర్స్ ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 3 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో ఒక లిరిక్స్కి ఏమో ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి యాడ్ చేసుకోండి. సో మీరు ఏం చేస్తారు, ఇప్పుడు దీన్ని కాపీ చేసుకోండి. కాపీ చేసి సో ఇప్పుడు దీనికి పేస్ట్ వేసుకోండి. సో సింపుల్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఇలాగే కంప్లీట్ అయ్యే వరకు సేమ్ ఇలాగే యాడ్ చేసుకోండి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది, కంప్లీట్గా లాస్ట్ వరకు ప్రతి లిరిక్స్ని ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. ఎక్కువ ఉండవు, ఈజీగా చేసుకోవచ్చు. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. ప్రతి లిరికల్ మీద టచ్ చేసుకోండి, పేస్ట్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది, ఈజీ ప్రాసెస్, సింపుల్గా కంప్లీట్ చేసుకోవచ్చు. సో ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ వెళ్ళండి లాస్ట్ వరకు. సో పాయింట్స్ మాత్రం మీకు నచ్చిన పాయింట్స్ యూస్ చేసుకోండి. సో లాస్ట్ ఇక్కడ వరకు. సో ఇప్పుడు ఫోటోకి కూడా ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రిసెట్ ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే ఇప్పుడు కిందికి రండి. కిందికి వస్తే ఇక్కడ ఫోటో ఉంటుందిగా, ఈ ఫోటోకి ఎఫెక్ట్ ఉంటుంది, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. సో ఫోటోని పేస్ట్ చేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.